జీవన శైలిలో మార్పుల వల్ల గురక సమస్య తీవ్రమవుతుందని ప్రతి 5గురిలో ఒకరు గురక సమస్యతో బాధపడుతున్నారని డాక్టర్ రావూస్ ఈఎన్టీ ఆసుపత్రి చైర్మన్ డాక్టర్ రావూస్ తెలిపారు. హైదరాబాద్ కేపీహెచ్బీలోని డాక్టర్ రావూస్ ఈఎన్టీ ఆసుపత్రిలో గురక సమస్య నివారణ శస్త్రచికిత్స అనే అంశంపై వర్క్షాప్ నిర్వహించారు. గురక సమస్యను అశ్రద్ధ చేయడం వల్ల ప్రాణాంతకరంగా మారే అవకాశం ఉందన్నారు. గురక సమస్యతో బాధపడుతున్న వారు వెంటనే డాక్టర్లను సంప్రదించడం మంచిదని డాక్టర్ రావూస్ అన్నారు. ఈ సెమినార్లో దేశ విదేశాలకు చెందిన ఈఎన్టీ వైద్యులు విద్యార్థులు పాల్గొన్నారు. Praise you of the ill effects of snoring that is very common in all the families. Every family has a snorer and people tend to think that it's a normal problem. But many people fail to realize that excessive snoring and disturbed sleep in the night leads to a condition called obstructive sleep apnea, in which a person stops breathing multiple times in the sleep or the whole night. Therefore the sleep is disturbed and therefore the person wakes up tired and he gets in a course of years diseases like blood pressure, diabetes, stroke and heart attacks. Every fifth person has obstructive sleep apnea. అంటే ఊపిరి ఆగిపోవడము ఇందులో every fifth person ఉంటుంది. కనుక ఈ obstructive sleep apnea అనే దాన్ని పట్టాలంటే ప్రతి వారికి ఎవరికైతే గురక ఉన్నదో వాళ్ళను కరెక్ట్గా ఇన్వెస్టిగేట్ చేస్తే ఈ obstructive sleep apnea ఉన్నదా లేదా అని తెలుస్తుంది. అప్పుడు దాన్ని ట్రీట్ చేస్తే ఇలాంటి ప్రాబ్లమ్స్ రాకుండా రెండవది ఆయుష్ పెరగడానికి కూడా దీన్ని సెట్ చేస్తే బాగుంటుంది. ఈ గురక ఒక సమస్య. గురకను మాత్రం తప్పక అశ్రద్ధ చేయకండి. ఈ గురకకు సంబంధించినటువంటి సెంటర్స్ చాలా అద్భుతమైన సెంటర్స్ మన హైదరాబాద్ నగరంలో చాలా సెంటర్స్ ఉన్నాయి. దాంట్లో డాక్టర్ రావూస్ ఏంటి ఒక అత్యంత అద్భుతమైనటువంటి సెంటర్ అనమాట. గురక ఉంది అనగానే గురక ఎటువంటి గురక, హానికరమైన గురక, దాన్ని మందులతో తగ్గించుకోవాలా, మన చాలాకి తనంతో తగ్గించుకోవాలా, ఆరోగ్య నియమాల వల్ల తగ్గించుకోవాలా, లేకపోతే మనం బాగా చేసినట్టు వ్యాయామం వల్ల తగ్గించుకోవాలా, ఇవన్నీ కూడా దీనికి సూపర్ స్పెషలిస్ట్ ఉంటారు అన్నమాట. ఒక్కొక్క హాస్పిటల్లో ఒక సూపర్ స్పెషలిస్ట్ ఒక బ్రాంచ్ ఉంటారు. వారిని కలిస్తే ఈ గురక స్పెషలిస్ట్ని కలిస్తే మీకు కావాల్సినట్టు తీసుకోవాల్సిన జాగ్రత్తలని తప్పకుండా చెప్తారు. ఆ జాగ్రత్తలు పాటించి మీరు గురక నుంచి తప్పించుకొని చలాకీగా 50 ఏళ్ల వాళ్ళు 30 ఏళ్ల వాళ్ళకు కూడా కనిపించవచ్చు అనమాట. ఆయుర్దాయం కూడా పెరుగుతుంది, జీవన పరిమాణం పెరుగుతుంది.